హాయ్ అండి, నమస్తే. నేను మీ ప్రియాంక. వెల్కమ్ బ్యాక్ టు ప్రియాంక కిచెన్ అండ్ ఆల్. ఇవాల్టి వీడియోలో వచ్చేసి IFB కన్వెక్షన్ మైక్రోవేవ్ ఓవెన్ గురించి చూపించబోతున్నానండి. ఇది కూడా అన్బాక్సింగ్ వీడియోని మీ ముందుకి తీసుకువచ్చేసాను. సో లేట్ చేయకుండా వీడియోని స్టార్ట్ చేద్దాం. ఈ బాక్స్ వచ్చేసి ఓవెన్ బాక్స్. దీనిపైన IFB బ్రాండ్ తీసుకున్న ఎవరికైనా కానీ గిఫ్ట్ బాక్స్ వస్తుంది. అలాగే కుకింగ్ బుక్ కూడా వచ్చింది. ఈ కుకింగ్ బుక్లో ఇండియాలో ఉండే ఆల్ స్టేట్స్ వంటకాలన్నీ ఇందులోనే ఉంటాయి. ఈ వంటకాలని మీ ముందుకు త్వరలోనే తీసుకువచ్చేస్తాను. ఇప్పుడు గిఫ్ట్ బాక్స్ని ఓపెన్ చేద్దాం. చూడండి, మనకి ఇక్కడ మైక్రోవేవ్ సేఫ్టీ బౌల్స్ అనేవి మనకు గిఫ్ట్గా ఇచ్చేశారు. ఇది వచ్చేసి స్టాండ్ అండి. ఇంకొక బౌల్ సెట్ కూడా ఇచ్చారు. ఇందులో వచ్చేసి మెజర్మెంట్ కప్పు కూడా ఉంది. ఈ మెజర్మెంట్ కప్పుతో మనము వాటర్ కానీ లేదంటే రైస్ అయినా వేసి మనము ప్రిపేర్ చేసుకోవచ్చు. ఇంకొకటేమో ఇడ్లీ మేకర్. వీటితో పాటుగా గరిటె కూడా ఇచ్చారు. ఇప్పుడు ఓవెన్ని అన్బాక్సింగ్ చేద్దాం. ఇక్కడ నేను IFB బ్రాండ్ తీసుకున్నానండి. ఇది కూడా 23 లీటర్స్. దీని కోడ్ వచ్చేసి 23BC4. దీనిపైన ఉన్న ఈ కవర్ అన్ని తొలగించేసి ఇప్పుడు ఓవెన్ని బయటకు తీసి పెట్టేసుకుందాం. చూడండి, మొత్తానికి ఓవెన్ అయితే తీసి బయట పెట్టేసామండి. దీంట్లో ఆప్షన్స్ అన్నీ ఉన్నాయి. మనకు కేక్ కావాలంటే కేకు, లేదంటే టీనా, లేదంటే ప్రీహీట్ చేసుకోవాలా, లేదంటే మిల్క్ చేసుకోవాలా, ఇంకా పాపట్స్ ఇవన్నీ ఉన్నాయండి. చికెన్ కానీ కేక్ కానీ దిల్ పసంద్ ఇలాంటివన్నీ ఈ ఓవెన్లో చేసేసుకోవచ్చు. ఇక్కడ చూడండి, వెనక వచ్చేసి ప్లగ్ బాక్స్ ఇవన్నీ ఇచ్చేసారు. టోటల్గా ఈ ఓవెన్ మొత్తం చూడండి, సైడ్స్ ఇలా ఉంటుంది. బ్యాక్ చూపించాను కదా, ఈ సైడు ఫ్రంట్ పైన మొత్తం ఓవెన్ అనేది చూపించేశాను. దీనికి చూడండి టైం సెట్ చేసుకునేది ఉంది. మినిట్స్ లేదంటే సెకండ్స్. చూడండి ఆప్షన్స్ అన్నీ ఉన్నాయి కదా. స్పాగెట్టి, పొటాటో, పాప్కార్న్, వెజ్ పిజ్జా ఇవన్నీ ఈ మైక్రోవేవ్ ఓవెన్లో చేసేసుకోవచ్చు. ఇప్పుడు ఓవెన్ని ఓపెన్ చేసి లోపల ఇంకా మనకు ఏమేమి ఇన్స్ట్రుమెంట్స్ ఇచ్చారో ఒకసారి చూద్దాం. చూడండి, ఇక్కడ మనకు 2 గ్రిల్స్ స్టాండ్స్ ఇచ్చారు. ఈ గ్రిల్ స్టాండ్ మీద గ్రిల్ చికెను ఇంకా రోటీ ఇలాంటివన్నీ చేసుకుంటారు కదా, అందుకు ఇవి ఉపయోగపడతాయి. వీటిని ఇప్పుడు పక్కన పెట్టేసి ఇంకా లోపల ఏమేమి ఇన్స్ట్రుమెంట్స్ ఉన్నాయో ఒకసారి చూద్దాం. ఇది వచ్చేసి పిజ్జా మ్యాటు, అలాగే దిల్ పసందు ఇవన్నీ చేసుకుంటాం కదా. దిల్ కుష్, దిల్ పసందు, బిస్కెట్స్ ఇవన్నీ ఈ ప్లేట్లో చేసుకోవడానికి ఈ ప్లేట్ మనకు చాలా ఉపయోగపడుతుంది. ఇది వచ్చేసి గ్లాస్ స్టాండ్. ఇదేమో స్క్రోలర్ అండి. ఇది స్క్రోల్ అవుతూ ఉంటే మనకు ఓవెన్ అనేది ఓవెన్లో ఏం పెట్టినా మనకు చాలా పర్ఫెక్ట్గా బేక్ అవుతుంది. ముందు స్క్రోలర్ పెట్టేసిన తర్వాత గ్లాస్ స్టాండ్ పెట్టేసి దీనిపైన మనము కేక్ బౌలు ఇవన్నీ పెట్టుకుంటే మనకు కేక్ అనేది చాలా బాగా ప్రిపేర్ అయిపోతుంది. చూశారు కదండి, IFB కన్వెక్షన్ మైక్రోవేవ్ ఓవెన్ అన్బాక్సింగ్ వీడియో. ఈ అన్బాక్సింగ్ వీడియో కనుక మీకు నచ్చినట్లయితే
లైక్ చేయండి, అలాగే మీ ఫ్రెండ్స్కి రిలేటివ్స్కి షేర్ చేయండి. ఇంకా మన ఛానల్ని కనుక సబ్స్క్రైబ్ చేసుకోకపోతే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కన ఉన్న బెల్ బటన్ని ఆన్లో ఉంచండి. థ్యాంక్స్ ఫర్ వాచింగ్.